ทำความสะอาดเห็ดกันจ้าทุกคนค่ะ ดู อวบขาอวบๆ มาทำความสะอาด เดี๋ยวแกงเห็ดกัน ผู้ช่วยทำความสะอาดเห็ด ผู้ช่วยแม่ จ๊ะเอ๋ จ๊ะเอ๋ สวัสดีค่ะทุกคน คุณเองไปมาทั้งวันจะมาทำคลิปต่อ โอ้ย ม่วนบ่ค่ะ เบิ่งคุณเองเก็บเห็ด ม่วนบ่ ม่วนนำบ่ ที่จริงอะบ่อยากบอกเลยว่า ไปจอบมาสองรอบแล้ว ไม่เจอสักกระดอกหนึ่งนะคะ ก็เลยแบบ โอ้ย คอตกกลับบ้านสองรอบ บ่มีกระจิตกระใจ คือเมื่อวันอาทิตย์ก็ไป แบบตั้งใจจะไปเพราะชวนนายช่างไว้นะคะ ชวนตั้งแต่วันศุกร์แล้ว เพราะว่าคุณเองรู้สึกว่าเห็ดมันจะออกแล้ว มันมีความรู้สึก เราฝันเห็นว่าเราได้เก็บเห็ดเต็มตะกร้า ฝันเห็นเห็ดไหมทุกคน นอนหลับอยู่ อย่าสิบอกว่านอนบ่หลับ นอนหลับฝันเห็นเห็ด แฮงฝันเห็นเห็ด แฮงบ่เป็นตาอยู่ แฮงอยากไปเก็บ ดูทุกคน ดอกน้อยๆ นี่ค่ะ เห็นไหม คุณเองจะพาให้ดู นี่ เพราะว่าถ้าเก็บหน้าร้อนอะ เคยไปเก็บปีที่แล้วนะทุกคน แล้วมันร้อนเนาะ หนอนเจาะอะ เดี๋ยวเปิดให้ดู อุ้ย หนอนเจาะอีกไหมนี่ ช่วยดูทุกคน อุ้ย ขาวอวบ ขาวงาม งามจังเลยนะ งามๆ ขางามๆ ดู ตะมุตะมิ กำลังแบบน่ากิน ล้างๆ ดีๆ แกงนะทุกคนดู อุ้ย มันไฟไหมเนาะ นี่เห็นไหม เห็ดผึ้งหวาน มันหวานสมชื่อเลยจ้ะเด้อ หวานสมชื่อ แกงนี่กรุบกรุบหวานๆ ยิ่งดอกน้อยๆ นี่กรุบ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  แซ่บ แซ่บคักหลาย ส่วนสิไปได้ มันไม่ได้มีแบบป่าขนาดป่าที่คุณเองไปเด้อทุกคน มันจะต้องเดิน เดิน เดิน เดินหาไปเรื่อยเด้ กว่าจะเจอเด้ หาไป แล้วหาเจอจุดไหนมันก็ต้องจะออกอยู่ตรงนั้นแหละ ทุกปี อุ้ย ขางามๆ เอานี่ ทำความสะอาดให้ ขาอย่างงาม ดูทุกคน ขาว อ้วก ขนาดแบบท่ากินเนาะ มันก็มีท่ากินนะ มันก็ยังแบบขาวงาม ดู อู้ แค่ทำความสะอาดออก แบ่งท่ากินยังวะเนาะ แบ่งท่ามันกิน ท่าก็กินเหลือไว้ โอ้ เหลือไว้ให้ลาวแน่ ลิโตนซาดลาว ลาวมาหลายรอบแล้ว ลาวบ่ได้จักดอก ว่าแน่ ท่าก็ได้เนาะ เว้ากับท่ารู้เรื่อง นี่ นี่ทำความสะอาด เอาออกดู แล้วก็จะผ่า เราก็จะเอาไปแกงกันนะจ๊ะทุกคน เช่งดู อุ้ย อย่างงาม อย่างงาม งามมากดูนะ ไฟก็ได้เนาะ งามมาก งามมาก เดี๋ยวเห็นแต่คน ทุกคนจ๋า มันบ่ได้แบบว่า ที่คุณหนิงฮ้องนะ ย้อนว่าอัน ไปเทื่อใดมันบ่พ้อจักเทื่อ ไป มันเห็นแล้วมันก็ตื่นเนาะ ตื่นแบบ อู้ย เฮาเห็นเห็ดนะ คนมักเก็บเห็ดสิเป็นจั่งซั้นเนาะ เดี๋ยวแบบ โอ้ย อยากฮ้องเด้ ลางคนแต่ก่อนเนาะ คุณเองลงคลิปเนาะ ลงคลิปแบบ สิฮ้องหยังกะดอกกะเดือ จะร้องอะไรนักหนากับอิหยังสินะ โอ้ย บัดคนไปเบิ่งนักร้อง ไปเบิ่งดารา คือมาฮ้องกัน คือบ่ไปว่าเขาเนาะ ฉันก็มักเห็ดเนาะ ฉันมักเก็บเนาะ แต่เก็บเห็ดผึ้งหวานนะทุกคน เออ เห็ดอื่นก็มีนะ เห็ดอีกอันนึง เห็ดมะโรน เห็ดน้ำตาลเนาะ เห็ดเกาลัด เห็ดผึ้งเกาลัด นี่ ผู้หนึ่งก็หั่นใกล้ๆ กล้องอ่ะ อันนั้นก็กินนะคะ มันแซ่บ กรุบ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  จะอยู่อีกป่าหนึ่งพุ้นนะ นี่ น้อยๆ ก็มาแห่นเนาะ ทากนี่เนาะ มันก็เหลือไว้ให้เฮา เฮาก็ทำความสะอาดนี่ เห็นไหม มันอย่างงามเลย นี่ทุกคน มาปัดๆ หน่อยนึง แล้วเราจะได้แกง มื้อนี้มาโม่ก่อน โม่ไปทำความสะอาดไป เดี๋ยวเอาให้ดู ที่ในตะกร้าที่ยังไม่ทำความสะอาด นี่ มันจะมีทากกินไป เราก็ทำความสะอาด บ้านคุณเองนี่ พ่อเฮ็ดฟาร์มเห็ดเด้อค่ะเด้อ พ่อสอนชาวบ้าน คุณเองก็อยู่พาชาวบ้าน ทุบก้อนเห็ด ปลูก พาเพาะเชื้อ ทำเห็ด เห็ดขอนขาว เห็ดฟาง เห็ดเฟือง เห็ด อู้ย ทุกคนเอา คือทำความสะอาดไก่ เดี๋ยวจะให้ดูแป๊บนึง แป๊บนึงนะคะ นี่ มันสิยาวล่ะ คลิปก็ได้ เดี๋ยวสิพาไปเก็บใหม่นะคะ รอสักพฤหัส พฤหัสไปอีกนะ ม่วนบ่ ถ้าคุณเองฮ้องก็ขออภัยเด้อ ฮ้องนำกัน มันม่วนเนาะ หาเห็ดเนาะ เห็นแล้วมันก็ตื่นเนาะว่า ซั่วสิหาพ้อเด้อ เห็ดผึ้งหวาน บ่แม่นหาง่ายๆ โอ้ ภาษาเห็ด ว่าซั่นน่ะ พุ้น นี่ งาม อย่างงาม แค่มันแหว่ง มันแหว่งไปหน่อยแค่นั้นเอง เดี๋ยวคลิปหน้า เดี๋ยวทำคลิปก่อน เดี๋ยวจะแกงหลังจากนี้แหละ สิมานั่งซดให้เบิ่งเด้อค่ะเด้อ เดี๋ยวมาพ้อกันใหม่คลิปหน้านะคะ รักนะ จุ๊บจุ๊บ ซิมบ่คะ มันแหว่งซื่อๆ มันแหว่งซื่อๆ นี่ เอาออกมันก็งามนี่ เห็นบ่ นี่ นี่ เอาออกมันก็งามนี่ค่ะ เห็นไหม มันก็ยังขางาม ไฟมันขาวพอเนาะ นี่ เห็นไหม เดี๋ยวนะ หั่นครึ่งให้ดูนะคะ นี่ อีกสักช่วง เห็นไหม งาม แค่ทากมันกิน แบ่งกับทากกิน เดี๋ยวเรามาแกงกันนะคะ พ้อกันคลิปหน้า บ๊ายบาย ใครมักกะกดไลค์ กดแชร์ กดเลิฟ กดไลค์ กดรักนะ จุ๊บจุ๊บ บ๊ายบายค่ะ